해남 갈두산은 한반도 육지의 가장 끝 땅끝이라고 부른다. 갈두산 사자봉 정상에 땅끝 전망대가 있다. 전망대에 오르면 진도에서 완도까지 서남해의 풍경이 파노라마로 펼쳐진다. 맑은 날에는 제주도의 한라산까지 보인다고 한다. 전망대 1층에는 해남의 상징물과 땅끝 마을을 배경으로 사진을 찍을 수 있는 포토부스가 있고 카페를 운영한다. 전망대까지는 걸어서 올라갈 수도 있지만 땅끝 마을의 풍경을 여유롭게 감상하기 좋은 모노레일을 타보는 것도 좋다. 쇼츠 좋았음 좋아요, 구독 알림 설정 부탁드려요. 영상 제작에 힘이 됩니다. 시청해주셔서 감사합니다. 화이팅!